ἔχω Παῦλος. Ἐσμεν ἐν τῇ τρίτῃ συνόδῳ τῆς ἑλληνικῆς γλώσσας. Καὶ βούλωμεν ἂν ἐρωτεῖν εἰ ἀρέσκει ὑμῖν αὕτη ἡ σύνοδος. Ἄρα ἀρέσκει σοι, Κάρολε; Ναὶ σώβρα, ἔδομαι μετοχαῖς καὶ μετὰ τοῦ Χριστοφόρου καὶ Στεφάνου λέγων, Ἑλληνίζων, καὶ, ναὶ, καὶ ἐν ταῖς διατρίβαις, ἐν ταῖς ἀναπαύσεσι, πολλὰ μανθάνομεν καὶ διαλεγόμεθα ὁμοῦ, ναὶ, πάντες ἡμεῖς τερπόμενοι. Καὶ σοῦ τι λέγεις, ὁ Παῦλε; Ἄρα χρήσιμη ἐστι σοι ἡ σχολή, αὕτη ἡ σχολή, αὕτη ἡ σύνοδος; Ὦ, ναὶ, οὕτως γε. Οἱ μύτοι ἐν ταῖς διατρίβαις ἀρέσκουσιν μοι, ἴσως μετ᾽ ἐμῶν μαθητῶν τε καὶ μαθητριῶν, χρώμαι ταῖς μύθοις ἴσως, καὶ ἐν ἄλλαις ταῖς διατρίβαις ἦσαν πλεῖστα τὰ ῥήματα καλὰ καγεθὰ, ναὶ, ναὶ. Ἄρα ἔστι τι ὃ μάλιστα θέλετε λέγειν, σήμερον, τι ἐποίησας, ναὶ, τι ἐποίησαμε. Τὸ πρῶτον, ἡμεῖς ἠκούσαμεν τὸν Στέφανον περὶ τοῦ Ἀλεξάνδρου τοῦ Μεγάλου εἶπόντα, καὶ ἦτα ὁ Χριστόφορος περὶ τῶν τόπων τῶν ἐν τῷ οἰκήματι, καὶ πῶς ἐν τῇ κλίνῃ τίθημεν τίνα, καὶ χθὲς ἐμάθομεν περὶ τῶν καρπῶν, καὶ πολλὰ τούτου τοῦ εἴδους, ναὶ, πολλὰ λεξικά. Καὶ ἄρα αἶ μένομεν ἐν ταῦθα, καὶ ἔξω ἔλθομεν, ὁ Παῦλε; Ἔξω ταύτης τῆς οἰκίας, ἄρα καθ᾽ ἑκάστεν ἡμέραν ἐξέστη ἡμῖν ἀναπαύσεις ἔχειν καὶ περιπατεῖν, καὶ χτῆς, ναὶ, χτῆς ἡμεῖς περιπατοῦμεν ἐν καρποὶ τίνι, ἐν τοὶ φυτοδύντροι, σχεδὸν ἐν τῇ ὕλει καὶ ἑλληνιζόμεν, ἐν παίδιον τίνα, τι ἐστι, καὶ Καὶ παίζομεν. Καὶ μανθάνομεν, οὐκ ἁμαρτάνομεν, ἀλλὰ μανθάνομεν, ναὶ. Καὶ μαινόμενοι. Μαινόμενοι, μαινόμενοι. Καὶ ἐλπιζόντες καὶ ἀλλούς ἀνθρώπους ἱέναι εἰς τοῦτον τὸν κάλλιστον τόπον, ἵνα μεθ᾽ ἡμᾶς μάθωσιν ταύτην τὴν γλώτταν. Καὶ χαίρετε πάντες. Χαίρετε.